간장새우 장을 끓이는데요. 사과 한 개 넣고요. 배 반 개 넣고요. 마늘 한 주먹 넣고요. 생강 몇 줌 넣고요. 간장하고 물하고 1:1로 끓여야 돼요. 간장 이렇게 한 구절 부어서요. 물을 요만큼 또 떠올게요. 요만큼 부어서 똑같이요. 1:1로. 짱은 1:1 안 됐어. 다시. 이게 너무 짜서. 2:1을 해야 돼. 간장 하나, 물 두 개. 설탕을 좀 넣어야 돼. 설탕 한 국자 넣고 꿀만 더 넣고요. 물엿 대신 꿀을 저는 넣습니다. 꿀은 두 국자 넣을게요. 이렇게 해가지고 끓이면 돼요. 새우는 수염을 자르고 위에 가시 달린 거는 수염 자르고 위에 가시 자르고 해서 다듬어 가지고 간장 끓여서 식혀서 부으면 돼요. 가시 자르고 수염 자르고 이렇게 해서 다 다듬었습니다. 새우 싱싱하죠? 통통하고. 네, 이걸 불에다 올리고 끓이겠습니다. 마늘하고 청양고추하고 생강하고 좀 점여서 넣어줘야 돼. 비린 맛을 잡아주게. 간장 끓인 걸 부어야 돼. 새우가 듬뿍 전기들어. 이렇게 해서 하루 놔뒀다가 내일 다시 국물을 쭉 따라서 뭐 끓여서 또 부어야 돼.